కార్తీక మాసంలో వచ్చే సోమవారం హిందువులు ఎంతో పవిత్రంగా భావించి తెల్లవారు జామున స్నానాలు ఆచరించి భక్తి శ్రద్ధలతో ఆ పరమశివుని పూజిస్తారు. ఈరోజు కార్తీక మాసం మొదటి సోమవారం కావడంతో శివాలయాలు శివనామ స్మరణతో మారుమ్రోగాయి. భక్తులు వేకువజామున లేచి స్నానమాచరించి పరమ పవిత్రంగా శివాలయాలకు చేరుకున్నారు. ప్రకాశం జిల్లా కురిచేడులోని అతి పురాతనమైన శ్రీ జ్ఞాన ప్రసూన్నాంబ సమేత శ్రీ కాళహస్తీశ్వర స్వామి శివాలయం కార్తీక మాసం మొదటి సోమవారం కావడంతో భక్తులతో పోటెత్తింది. కార్తీక దీపాలు వెలిగించి శివనామ స్మరణతో శివాలయం చుట్టూ ప్రదక్షిణలు చేసి శ్రీ కాళహస్తీశ్వర స్వామి, శ్రీ జ్ఞాన ప్రసూన్నాంబ దేవీలను దర్శించుకొని ప్రత్యేక పూజలు నిర్వహించారు. దీపకాంతులతో శివాలయం కొత్త శోభను సంతరించుకుంది. మొదటి సోమవారం కావడంతో వివిధ రకాల మాలధారణ స్వాములు శివాలయం చేరుకొని స్వామి, అమ్మవార్లను దర్శించుకొని ప్రత్యేక పూజలు నిర్వహించారు. మరికొంతమంది వివిధ రకాల మాలధారణలు చేస్తూ కనిపించారు. అనంతరం కమిటీ సభ్యులు భక్తులకు ప్రసాదాలు పంపిణీ చేశారు.